สิงห์คำ สายน้ำแม่ปิงเอ่อไหล ฝูงปลาแหวกว่าย พญานาคโปรยสายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรม คำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป็นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาพ้นภัย เวลาและวารี มิได้มีจะคอยใคร เรือเมล์และรถไฟก็ต้องไปตามเวลา โอ้เอ้และอืดอาด มักจะพลาดปรารถนา พลาดแล้วจะโศกา อนิจจา เราช้าไป ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม และพระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสะหลีสีจอมตอง พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย ตลอดจ๋นพระภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ญาติโยมสาธุชนตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดป่าแดงมหาวิหาร อำเภอเมืองเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ และเจริญสุขเจริญปอน ญาติธรรมญาติโยมตี้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์อินเทอร์เน็ตทุกช่อง รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำเอาธรรมะสาระธรรมกำสอนปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อป้อออกแม่ออกได้ฮับฟังกั๋นเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ปะกั๋นในวันนี้ก็เป๋นวันหยุดสุดสัปดาห์ เป๋นวันตี้ญาติโยมป้อออกแม่ออกศรัทธา อาจจะได้พักผ่อน หรือบางท่านก็อาจจะบ่พักบ่ผ่อนนะ เยียะก๋าน อยู่บ้านอยู่จอง เยียะต๊อบๆ แต๊บๆ เที่ยวหั้นกวาดนี่ เพราะว่าบางเตื้อ บ่ร่ำได้อยู่บ้านอยู่จอง ได้หยุดอยู่บ้านอยู่จองก็เที่ยวกวาดบ้านกวาดจองไป วันนี้ญาติโยมตังหลายตื่นเจ๊า อากาศก็ยังอบอ้าว ฟ้าฝนก็บ่ค่อยตก ก็ดังตี้ได้บอกไป มันเป๋นเรื่องของตางธรรมชาติ เฮาบ่สามารถตี้จะไปฝืนไปฝ่าเปิ้นได้ ปี๋ใดคราใด เตื้อมีพายุ เตื้อมีหยังมาก็อาจจะตกหนัก ปี๋ใดคราใดพายุบ่ผ่าน อากาศแห้งแล้ง ฝนฟ้าก็จะบ่ค่อยตก ก็เป๋นไปต๋ามธรรมชาติ อย่างในธรรมเปิ้นบอกตี้ตุ๊ลุงได้เกยบอก บางปี๋ก็ตกหัวปี๋ บางปี๋ก็ก๋างปี๋ บางปี๋ก็ต๊ายปี๋ อันนี้ธรรมชาติ ยิ่งบ่าเดี่ยวทำยิ่งธรรมชาติแปรปรวน ธรรมชาติเปลี่ยนแปลง เพราะต้นไม้ต้นตอกก็น้อยลง ตี้อยู่ตี้อาศัยเพิ่มนักขึ้น ป่าคอนกรีตก็มีนักขึ้น ป่าธรรมชาติก็ถูกบุกรุก ลดน้อยถอยลงไป ทั้งนี้และทั้งนั้นก็เกิดขึ้นจากเงื้อมมือของคนเฮานี่แหละ ไปทำลาย ไปบุกเข้าป่าเข้าหยังไป ก็เลยทำหื้อระบบนิเวศต่างๆ มันเปลี่ยนแปลงไป สังเกตได้เมื่อก่อนนี้ หน้าหนาวก็หนาวเหน็บ หน้าฝนก็ฝนตก หน้าฮ้อนก็ฮ้อนมอกม่วน บ่าเดี่ยวนี้เกือบจะเหลือก้าฤดูฮ้อน ฝนก็บ่ค่อยตก หน้าหนาวก็บ่ค่อยหนาวเต้าใด จะใดก็ต๋ามญาติโยมตังหลาย อันนั้นเป๋นเรื่องธรรมชาติของเปิ้น เฮาก็พยายามทำจิตใจ๋เฮาหื้อเบิกบานแจ่มใส ใจ๊จีวิตในวันเฮาเป๋นวันๆ ไป โดยมีธรรมะควบคู่ มีธรรมะก๋ำกับ จะไปหื้อมันฮ้อนโดยสับตวยไปตวยอากาศเน่อ ทำจิตใจ๋หื้อเบิกบานแจ่มใส กิ๋นไปตานไป สร้างกุศลคุณงามความดีไป อันเนี้ยจะเป๋นผลหื้อเฮาได้มีความสุขบานบั่นใจ๋ ลดละเลิกกิเลสตัณหา ความโลภ ความโขด ความหลง ลงไปพ่อง เมื่อเฮาลดลงไปได้ จิตใจ๋เฮาก็จะเบิกบาน โลภไปนักก็แค่นั้น โขดไปนักก็ตะอั้นนะ ก็พยายามอันไหนตี้มันละทิ้งขว้างไปได้ เอาธรรมะเข้าขจัดปัดเป่าไป จิตใจ๋เฮาก็จะได้เบิกบานแจ่มใส เพราะวันนึ่ง สิ่งตี้เฮาโลภ เฮาโขด เฮาหลง มันก็บ่ได้บังเกิดประโยชนะอะหยังสักอย่าง วันนั้นก็คือวันตี้เฮาจะต้องจากไป ก็ไปแต่ตั๋วเปล่า ไปแต่ตั๋วล่อนจ้อน เหมือนดังบทกลอนตี้เปิ้นว่า เมื่อเจ้ามามีอะไรมาด้วยเล่า เจ้าจะเอาแต่สุขสนุกไฉน เมื่อเจ้ามาตัวเปล่า แล้วเจ้าจะเอาอะไรไป เจ้าก็ไปตัวเปล่าเหมือนเจ้ามา อันเนี้ยเป๋นบทกลอนตี้เตื๋อนจิตเตื๋อนใจ๋ มาตั๋วล่อนจ้อนก็ไปตั๋วล่อนจ้อน โลภไป โออำไปก็แค่นั้น ใผก็บ่ได้อุ้ม ใผก็บ่ได้หอบเอาไปตวย สู้กิ๋นไปตานไป บ่เป๋นหนี้เป๋นสินเปิ้น เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน จ้างใจ๊จ้างสอย เต๊อะก็มีความสุขแล้วเน่อ ป้อออกแม่ออกศรัทธานาบุญเฮาตังหลาย วันนี้ก็มาฟังกั๋นต่อเน่อ ในเรื่องของนันทิกาบ่าวน้อย ตี้ตุ๊ลุงได้นำมาเตสน์หื้อฟังจบไปผ่านไปได้สองต๋อนละ วันนี้ก็จะขึ้นต๋อนตี้สาม เรื่องราวในต๋อนตี้แล้วก็มาเถิงยังต๋อนตี้โพธิสัตว์เจ้าเฮาได้ถืออุบัติเกิดขึ้นเป๋นลูกของป้อเศรษฐีแม่เศรษฐี หลังจากตี้ป้อเศรษฐีแม่เศรษฐีบ่มีลูก ก็คือเศรษฐีสุภธนะและก็สุขาวดี ตึงสองก็มาปรึกษาหารือกั๋น ตั้งจิตตั้งใจ๋บำเพ็งกุศลคุณงามความดี อ้อนวอนขอ ลูกเต้าต่อสิ่งศักดิ์สิทธิ์ตังหลาย ด้วยบุญญาบารมี ก็ผู้มีบุญคือโพธิสัตว์เจ้าได้ลงมาจุติ มาเกิดเป๋นลูก ตึงสองก็ใส่จื้อว่านันทิกา แล้วก็ได้อุ้มปกยกยอเลี้ยงดูปูเสื่อลูกน้อยคือนันทิกา จ๋นใหญ่หน้ากล้าบานขึ้นมา ด้วยความเป๋นผู้ตี้มีบุญญาบารมี เป๋นผู้ตี้มีความกึ๊ดความอ่านตี้ดี เมื่อใหญ่หน้ากล้าบานขึ้นมาก็กึ๊ดว่า เออ เฮาก็ใหญ่ขึ้นมาตึงมื้อตึงวัน วิชาความฮู้ต่างๆ ก็ยังมีนักเตื้อ ประสบการณ์ต่างๆ ก็มีบ่นัก เฮาควรตี้จะอำลาป้อแม่ ไปศึกษาหาศิลปะวิชาความฮู้ต่างๆ นานาจากต่างตี้ต่างตี้ต่างแดน ก็เลยขอลาป้อลาแม่ เปื้อตี้จะไปศึกษาหาวิชาความฮู้ เปื้อเอามาใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันไป อันเนี้ยเป๋นสิ่งตี้ถูกต้องญาติโยมตังหลาย ตรงกั๋นข้ามในปัจจุบันนี้เฮาจะหันว่า ลูกหลานตันเต้าเฮา ป้อแม่ผลักดันส่ง เปื้อหื้อได้ฮับก๋านศึกษาตี้สูง ได้ฮับก๋านศึกษาตี้ดี ตรงกั๋นข้ามกลับบ่ค่อยเอาใจ๋ใส่ในก๋านศึกษาฮ่ำเฮียน มีก้าเล่นเกม มีก้าไปแอ่วกับเปื้อนกับฝูง สร้างความเดือดร้อน ไปเอาค่านิยมผิดๆ ไปหลงผิด ยึดเอาตี้เปิ้นบ่ใค่หื้อเอา เปิ้นห้ามก็ยิ่งยุ บ่เหมือนเมื่อก่อนเนี่ย โพธิสัตว์เจ้าเฮาขนาดเป๋นลูกเศรษฐีนะ เปิ้นก็ยังอุตส่าห์ตี้จะต้องไปฮ่ำไปเฮียน ไปศึกษา ไปฝนผญาปัญญา อันเนี้ยฝากไว้เน่อกับลูกหลานตันเต้าเยาวชนคนดีตังหลาย สูเจ้าตังหลายเกิดมาปะเน่อ สมัยตุ๊ลุงเขาสมัยก่อนย้อนหลังไปเมื่อ 20-30 ปี๋นี่ ก๋านศึกษาบ่ใจ้เหมือนบ่าเดี่ยว บ่ได้มีรถมีราง ไปโฮงเฮียนก็ปั่นรถถีบ คนรวยหน่อยก็ขี่รถถีบ คนตุ๊กข์คนยากก็เตียว สูมาเต๊อะตี๋นหม่นโคกโลก ขี้ฝุ่นขี้ดินติดตี๋นเบ้อ แต่ว่าตั้งใจ๋เฮียน สมัยก่อนมันบ่ใจ้เหมือนบ่าเดี่ยว ภาษาอังกฤษภาษาหยังก็ยังบ่ได้ฮับความสนใจ๋เต้าบ่าเดี่ยว แต่บ่าเดี่ยวโลกมันเจริญ เฮาจะต้องตันเปิ้นเน่อ ถ้ามัวขี้เกียจขี้คร้าน ป้อแม่ส่งฮ่ำส่งเฮียนบ่ฮ่ำบ่เฮียนนะ อนาคตจะบ่สดใส อนาคตก็ทำนายได้เลยว่าจะเอาตั๋วไปบ่รอด ฉะนั้นก็ฝากไว้ แต่ว่าเตสนามาเถิงตั๊ดตี้นันทิกา ได้ขอลาป้อลาแม่เปื้อจะไปฮ่ำไปเฮียน เวลาก็หมดลง วันนี้เจิญทุกท่านตั้งอกตั้งใจ๋ฟังว่านันทิกาจะได้ฮับก๋านอนุญาตจากป้อจากแม่ไปฮ่ำไปเฮียนก่อ เมื่อไปแล้วตังหน้าจักเป๋นจาใด จะต๋าจีวิตจะเป๋นจาใด เจิญญาติโยมศรัทธาตั้งอกตั้งใจ๋ฟังในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่าตี้ได้ปากั๋นเล่าถ้าดาฟังยังรัสธรรมเตสนา นันทิกาบ่าวน้อยลำดับข้าค่อยมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นสองเศรษฐีป้อแม่จึงกล่าวแก้ไขจ๋าว่า ดูราบุตราเหย หนอดเนาเป๋นลูกเต้าจายเดียวกั๋น เจ้าต๋าเขียวกล้าพรากออกไปจากเกหา ตังสองขาป้อแม่เตี้ยงผัดแผ่เววน ขวางเมาบ่นโศกเศร้าตุ๊กข์ค่ำเจ๊า แหล่งงายเจ้าบุญผายหน่อน้อย จุ่งฟังถ้อยสอนจ๋า ก๋านตี้ไกลกล้าเตียวต้องไปตังห้องราชธานี อันตรายมีหลายหลาก คนแก่หากหันไกล ว่าอันใดเป๋นแก่น ย่อมมีแม่นต๋ามกำ เจ้าบุญนำอ่อนน้อย กึ๊ดใฝ่ฮอยคะนิงหมาย จักผันผายไปก้ายังตางหน้าเมืองไก๋ เหตุมีใจ๋ใคร่ได้เงินคำบาทไต้คำแดง เป๊กและแสงวิโรจน์ มณีโจทย์ใสสีของเฮาก็มี หลายแล่เต๋มจุแง่เกหา ขอบุตต๋าจ่ายใจ๋ต๋ามมักใฝ่คะนิงใน จักนำไปจ่ายซื้อ หรือยื่นหื้อขอตาน แก่คนผ่านหนุ่มเฒ่า แก่เจ้าเจ้าเจียงจี ป้อแม่ก็ยินดีโป่งขาด อนุญาตจุอันอัน ก๋านจักผันเตียวต้องไปสู่ห้องไก๋ต๋า ป้อแม่นี้นาบ่อาจจักอนุญาตวางปันแลนา อันหน่อปุทธายอดซอย คือเจ้านาฏน้อยนันทิกา จึงใค่จะกล่าวแก่ซึ่งป้อแม่ตังสองว่า จุมเข้าของหลายหลาก อันป้อแม่หากวางตำ ลูกจักกำยกยื่นโดยใจ๋จื้นเจยบาน แก่คนผ่านยากไร้ต๋ามมักใฝ่ใจ๋จง อานิสงส์หลายแหล่ก็เป๋นของป้อแม่ได้ได้ ย้อนเข้าของหลายนั้นเล่าเป๋นของเก่าเดิมมา อันสองขาป้อแม่สร้างไว้แต่ปางหลัง ลูกกึ๊ดหวังใฝ่เอื้อหาโดยเหื่อแห่งต๋น จักเป๋นผลผาเสริฐ อานิสงส์เลิศยามเมื่อหื้อตาน ปาใจ๋บ้านจมจื้นปีติตื่นยินดี อันนึ่งเจ้าจุมมีหลายหลาก 150 หากเป๋นตราได้ปฏิญญาไว้ มันจักสอดดันจอมกั๋น เวียนไผมันเป๋นหมู่ออกไปสู่เมืองไก๋ ก๊าขายไปจะใจ๋ต๋ามตางไต่เดิมอ่อนเถิงนครต่างดาว อันอยู่ดาวแดนไก๋กั๋นบ่ไปจอมหมู่ ต๋ามตี้ได้อู้เดิมตี้ เจ้าจุมมีหลายหลากเตี้ยงออกปากนินตา ว่านันทิกาจะถอยละจากถ้อยสัจจัง จากกำสั่งก็บ่เตี้ยง มักบิดเบี่ยงไกลกลา เสียวาจานั้นเล่า นักปราชญ์เจ้าจักเตียนควร ลูกขอผานจอมหมู่ดังได้อู้ปฏิญญา ขอสองขาป้อแม่ได้โผดแผ่วางไปแด่เต๊อะนา ตัสสะวัจจะนัง สุตวา มาตาปิตโร ส่วนสองเศรษฐีป้อแม่บ่จ้างแก้กำใด คะนิงในตี้สันกึ๊ดสอดดันต๋ามธรรม ก็ไขกำปงขาดอนุญาตไปดี แล้วไขว่าตี้ต่อถ้อยมีบ่น้อยนานา ก็มีหั้นแลนา ตามัทธังปะกาเสนโต สัทธา อาหะ สัทธา อันว่าสัพพัญญูยอดซอย หันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนา ว่ามาตาปิตโร ปุตตัสสะ วัจจะนัง สุตวา ดังนี้เป๋นต้น ดูราภิกขุสงฆ์ตนทรงศีลใสบ่เศร้า ตุ๊กค่ำเจ๊าภาวนา ส่วนสองขาป้อแม่ฟังกำแก่ จะใค่แห่งสายใจ๋ลูกเต้า แม่นต้านเล่าหลายตี้ หนอมุนีบุญใหญ่บ่ตวยไต่ต๋ามกำ ตุ๊กข์หนานำเอาไม้กึ๊ดขวาดได้ต๋ามราย ว่าสัตว์ตังหลายมวลหมู่อันค้างอยู่ในโลกา มีนำนาหลายหลากต๋ามกำหากปาไป กั๋นคนใดได้สร้างนาบุญกว้างเดิมอ่อน บุญบ่ร่อนตกถอย ย่อมจ่องห้อยตวยมา จักจูงปาส่งยู้หื้อได้อยู่เจยบาน สั่งสมปานติดต่อบุญปันปอหนานำ ส่วนปาปะกรรมถอยไร้ ใผสร้างไว้ปางหลัง เกิดมายังจาตินี้ บาปบ่ลี้หายโหน มาบันดลหื้อได้ตุ๊กข์ยากไร้อนาถา สร้างบาปหนาแถมเล่า บาปบ่หนุนเต้าถมทอง ก๋ายเป๋นกองบาปใหญ่ปาหื้อได้ทะรน บุญกุศลและบาปเป๋นกู้หาบปาไป บ่มีใผจักอาจตัดหื้อขาดบุญกรรม เฮาไขกำบอกเล่าหื้อลูกเต้าต๋ามมี จ๋าหลายตี้กล่าวจี๊หื้อแจ้งถี่จุอัน อันลูกจอมขวัญน้อยอ่อนก็บ่ห่อนเอากำ รอยบุญกรรมปางก่อนมาจักสอนปาไป หรือกรรมจังไรต๋ามยอบมาสยองตอบต่อจน หื้อเมาวนปั่นบ้า ใคร่พรากหน้าไกลกลา ก๋านวางลาโป่งขาด อนุญาตวางไป กั๋นคะนิงในเมี้ยนจอด โป๋งใจ๋ตอดต๋ามกำ จิ่งไขกำต้านต่อ เซิ่งลูกน้อยหน่อจายเดียว ว่าดูราเจ้าต๋าเขียวเหย อ่อนน้อยเจ้าใฝ่ห้อยคะนิงหมาย ใคร่พลันผายพรากหน้าไปแอ่วก้าแดนไกล จุ่งต๋ามใจ๋ลูกเต้า จักกึ๊ดเล่าเล็งหัน ป้อแม่ปันโป่งขาด อนุญาตไปดี ผละบุญมีน้อยใหญ่ อันป้อแม่ได้กระตำมา จุ่งฮักษาลูกน้อย หื้อกล้ากลาดกลอยภัยมาร โจ๋รใจ๋หาญห้าวหาด หรืออุบาทกาลี อย่าได้มีมาต้อง ในแห่งห้องกายา จุมโรคาพยาธิ อย่ามาปาดต่อโจ๋ร สมใจ๋ต๋นกู้เจื้อ ต๋ามใฝ่เอื้อมโนใน หื้อเรียวไวป๋าหมู่ปอกมาสู่เฮือนลา เสาะหน่อปุทธายอดซอย ได้ยินถ้อยจ๋าไข แห่งสองสายใจ๋ป้อแม่ มีใจ๋แผ่เจยบาน ยอมือสันตั้งเกลา ไหว้ลืมเล่าหลายหน แล้วเร่รนบ่จา ดาเครื่องก๊าครัวขายมีมากหลาย ก้ายิ่งพร้อมจุสิ่งจุอัน แล้วเร็วปันฟั่งฟ้าว ไปบอกกล่าวปันหมาย แก่สหายหลายหลาก 150 หากเป๋นตรา รีบแต่งดาเครื่องกาไปตังหน้าแดนไกล ก็มีหั้นแลนา เต มานะวา ส่วนจายรามหนุ่มเนา เปื้อนแห่งเจ้านันทิกา ฮู้ขีญาแจ้งถี่ มีใจ๋กรียินดี ไขวาตีกล่าวถ้อย มีบ่น้อ อยนานา แล้วเร่งดาเครื่องก๊า คือแผ่นผ้าแลรำ เครื่องเงินคำมุกมาศ รัตนจาติเจียงคาน อลังก๋านก๊ายิ่ง สรรพสิ่งนำหนา ล้อเกวียนดาแต่งไว้ ยกของใส่เต็มตาน งัวเตียวปั่นกู้ล้อ หอยแดงฮ้อเสียงใส แล้วเลี้ยวไวกล้าพรากออกไปจากปาลา เถิงเกหาตี้อยู่แห่งเจ้ากลิ่นกู้บุญมี เถิงยามดีมาฮอด ต๋นเจ้ายอดนันทิกา ก็ยอมือสาตั้งเกล้าไหว้ป้อเจ้าเศรษฐี ตังนางสุขาวดีผู้เป๋นแม่ ตังเฒ่าแก่ต๋านาย แล้วผันผายไววอง ลงจากห้องไปบน ขึ้นเกวียนต๋นบ่จา ออกก่อนหน้านำตาง เสียงผางลางระร่วน ปูนดีม่วนวอนหู ล้อเกวียนดูหลายหลาก 150 หากเป๋นไม้ ผ่อเป๋นสายจะจืด ฝุ่นฟุ้งมืดบังบน จุมหมู่คนน้อยใหญ่ อันอยู่ไก๋เล็งหัน ต่างปากั๋นยื้อผ่อ ออกปากร่อจ๋าถาม ว่าจุมจายรามถ้วนหน้า จักไปก๊าขายเมืองใด ตูขอไปจอมกว่า จ้วยเกี่ยวหญ้าปันงัว ยิ่งมีผัวพระคาง ตังแม่ฮ้างสาวจี ต่างไขว่าตี๋เยาะเย้ย ว่าปี้อย่าได้ไปนาน เถิงสถานต่างดาว แดนเขตดาวเมืองไก๋ อย่ามีใจ๋จ่องห้อย ยังสาวอ่อนน้อยไก๋ต๋า จุ่งรีบปาเจ้าหมู่ ปอกคืนสู่เมืองเฮา ตูเตี้ยงเหงาหม่นไหม้ ย้อนบ่ได้เล็งหัน หน่อขุนทันยอดสอย ก็ตอบถ้อยไขกำ หื้อคนแนะนำน้อยใหญ่ ฮู้แจ้งไขว่ต๋ามมี ก็มีหั้นแลนา เตวานิจา อันว่าป้อก๊าเกวียนหลายหลาก 150 หากเป๋นตรา มีหน่อปุทธาหนุ่มเนา หากเป๋นเก๊านำตาง จากเมืองขวางตี้อยู่ ออกไปสู่แดนไก๋ ก้อยเตียวไปจะใจ๋ ต๋ามตางไต่มักกา เถิงอาณาข้างขอกก้อย คือบ้านนอกแดนไก๋ ต๋าวันใสค่ำลาลงลับป่าดงดอน จิ่งแป๋งปางนอนยั้งจอด หื้อหิวหอดไม้หายจุมสหาย มวลหมู่มาพร้อมอยู่ ปึกษาว่าจุมเฮารานี้เล่า ผงหนุ่มเนาเสมอกั๋น ได้ผายผันจากห้องแดนเต๊ตองเมืองต๋น ออกเตียวหนบ่ายนา เปื้อแอ่วก๊าแดนไก๋ บ่มีใผสักผู้จักอาจฮู้ กองเมืองตังคำเหลืองแผ่นผ้า บ่ฮู้ก้ายามเมื่อคาย ควรเฮาหลายปงขาด หื้อเจ้าน้อยนาฏนันทิกา ผู้มีผญาองอาจจบฉลาดนานำ เป๋นนายนำแก่หมู่ บอกหื้อฮู้ประเพณี บอกตางดีและฮ้าย ยามต้องภัยไกลกลา ของนานาน้อยใหญ่ คือเงินบาทไต้คำแดง เป๊กและแสงแผ่นผ้า จุ่งตัดก้าปันหมาย หื้อเฮาหลายมวลหมู่ ได้พร่ำฮู้ต๋ามมี แล้วยกหน่อมุนีหนุ่มเนาหื้อเป๋นเก๊าเจ้าจุมก็มีหั้นแลนา ปุณณติวเส กันวันลุนแจ้งส่องหันไขว่ห้องโลกา จุมวานิจจาป้อออกกา พร้อมถ้วนหน้าเร็วปานเกวียน ไผมันดาไว้จักงัวใส่ตังไปแล้วเร็วไว กล้าพรากออกไปจากปางนอน ลัดดงดอนป่าไม้ บ้านน้อยใหญ่นิคมคาม ลำดับต๋ามตางกว่า กันค่ำลาลงแลง ต๋าวันแดงหย่อนหอย ลับเหลี่ยมน้อยยุคันธร จิ่งเศร้านอนยังจอด วันพูกรอดยามงายก็พลันพาย เตียวกว่าลัดด่านป่าดงไพร ค่ำตี้ไหนก็นอนหั้น แจ้งแล้วดันผายพาน หลายคืนวันจิ่งฮอด เมืองแก้วยอดมุนี อุชเชนีเจ้าบุญมียอด ซอยใจ๋จื้นจอยหนานำ ก็ไขกำกล่าวอู้ บอกแก่หมู่สหาย กันพลันพายไปฮอด ก็ยังจอดเซาซากลางต้งนาใหญ่กว้าง ตี้จิ่มข้างเวียงใจ๋ก็มีหั้นแลนา เตจะนา เตจะนา คนตังหลายทั่วหน้า หันป้อก๊าเกวียนหลายได้พลันพาย มาฮอดเขายังจอดเซาซากลางต้งนาใหญ่กว้าง จุผู้ต่างหุมหันก็ปากั๋น ฟั่งฟ้าวตังเฒ่าเฒ่าญิงจาย เด็กญิงเด็กน้อยหลายเป๋นหมู่ เข้าไปอู้จ๋าถามโดยกำงามบ่เศร้า ว่าจุมสู่เจ้าจายราม ลักษณะงามแต่ไส้ ผงขึ้นใหญ่เสมอกั๋น ได้ผายพลันเตียวต้อง มาจากห้องเมืองใด เกวียนย้ายใหญ่หลายหลาก 100 หากยังป๋าย จักมาขายแผ่นผ้าหรือเครื่องงาอลังก๋าน มุกดาหารก๋าใหญ่หรือเครื่องใจ๊สังจา ขอไขจ๋ากล่าวอู้ หื้อตู๋ฮู้ต๋ามมี หน่อมุนียอดซอยก็ตอบถ้อยไขจ๋า ลำดับมาแต่เก่าตราบต่อเต้าเถิงป๋าย หื้อคนหลายน้อยใหญ่ฮู้แจ้งไขว่ต๋ามมี แล้วไขว่าตี้ ต้านตอบว่า ข้าแด่ป้อลุงอา บ่านี้นาดาค่ำตะวันต่ำลงแลง เครื่องครัวแป๋งหลายสิ่งของก้ายิ่งหลายอันนา จักจกปั๋นหื้อผ่อ บ่แจ้งต่อหันใส่กั๋น คนใดได้ใคร่ได้ของเครื่องใจ๊นานา ขอจุ่งมาแถมเล่า วันพูกเจ๊ายามงาย เฮาจักย้ายก๋องก่อ หื้อได้ผ่อกับต๋า ขอเอาอาปาปู๋ กำป้ออา กำป้อกาเมืองไก๋ สาววรรณะวัยหนุ่มเนา สหายเจ้าจายราม จุ่งมาจ๋ำผ่อยื้อ จกจ่ายซื้อต๋ามเปิงแห่งแดดเต๊อะ เมื่อนั้นคนตังหลายหนุ่มเฒ่า ได้ยินเจ้าจ๋าไข ฟังวอนใหญ่บอดน้อย ไขตอบถ้อยจอมกั๋น มีหลายอันหลายอย่าง มีต่างๆ นานา แล้วก็ลาคืนสู่ยังตี้อยู่ใผมันก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นันทิกาบ่าวน้อย ต๋อนตี้ 3 ก็บังคมสมเร็จเสด็จ ป้อออกแม่ออกศรัทธานาบุญตังหลาย ก็ได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ ในเรื่องนันทิกาบ่าวน้อย ตี้อาตมาภาพได้นำมาเตสน์เตสนาหื้อได้ฮับฟังก็จบกั๋นไปแถมต๋อนนึ่ง เรื่องราวในต๋อนนี้ หลังจากตี้นันทิกาได้ขอร่ำลาป้อแม่เศรษฐี เปื้อตี้จะไปก๊าไปขายต่างบ้านต่างเมือง ไปกับเปื้อนกับฝูง หลังจากตี้ได้จักจูงจักจวนเปื้อนฝูงประมาณ 150 คน ว่าจะไปก๊าไปขายต่างบ้านต่างเมือง ป้อเศรษฐี แม่เศรษฐีก็ได้ห้ามปรามลูกคือนันทิกาว่า ลูกเหย สัมปติสมบัติเข้าของเฮาก็มีเปอะ จะกิ๋นเต้าใดก็ได้ จะตานเต้าใดก็ได้ มันตึงบ่มีอันหมดอันเสี้ยง ยิ่งลูกไปต่างบ้านต่างเมืองนั้น ป้อแม่ก็เป๋นห่วง เพราะมีลูกคนเดียว เปรียบเหมือนสายต๋าแก้วต๋าดวงใจ๋ของป้อของแม่ อันตรายก็นักลูกเหย ยิ่งไปต๋ามป่าต๋ามเขา ฝูงเสือสิงห์กระทิงแรด งูเงี้ยวเกี้ยวก๋อน ก็มีนัก และปายบ่ปอกั๋วเปิ้นจะเล่าขวัญเต้าต้านนินตาเฮาว่า เออ ปู่เศรษฐี ย่าเศรษฐี ถ้าจะขี้จิ๊นักแก ป่อยหื้อลูกไปก๊าไปขาย ป่อยหื้อลูกไปเซาะต่างบ้านต่างจอง เปิ้นจะเล่าหัวลูกเหย ขอเต๊อะ ขออยู่บ้านอยู่จองเฮาเนี่ย บ่ได้ไปตี้ไหน ถ้าไปเป๋นอะหยังตังหน้าแหม โอ้ หัวใจ๋ป้อแม่แทบจะแตกสลายเน่อลูกเน่อ เจ้านันทิกาก็ตอบว่า ป้อเหยแม่เหย อันทรัพย์สินสลิงคารนั้นก็เป๋นของป้อของแม่ เป๋นของประจ๋ำตระกูลตี้มีมา เมื่อลูกหื้อตานก็เป๋นของป้อของแม่ บ่ได้เป๋นของลูก เพราะว่าลูกบ่ได้ฮิหาด้วยน้ำพักน้ำแรงตั๋วเก่า แถมอันนึ่งก็กั๋วมันจะล่อยจะหลอจะหมดจะเสี้ยงไป ถ้าเฮาบ่เอามาเตื่อมมาแท่งมาเซาะหาแหม กิ๋นก้าของเก่ามันก็มีวันหมดมันเสี้ยง และตี้สำคัญนั้น ลูกได้หื้อสัจจะวาจ๋ากับหมู่เปื้อนๆ ประมาณ 150 ว่าจะปากั๋นไป ครั้นเฮาบ่ได้ไป หมู่เปื้อนค่อยก็จะว่าลูกเนี่ยเป๋นคนบ่มีสัจจะ บ่มีวาจ๋า อู้ไหนมีหั้น บ่เจื้อละน้ำธรรม บ่เจื้อละน้ำกำอย่างต่างๆ อันนี้ก็เหมือนกั๋น ญาติโยมตังหลาย สัจจะเนี่ยเป๋นสิ่งสำคัญอย่างตี้พุทธเจ้า หรือว่าผู้มีบุญ หรือว่าครูบาเปิ้น ต๋นบุญตังหลาย สัจจะปารมีเนี่ย อู้ไหนต้องมีหั้น เปิ้นจะได้ไว้เนื้อเจื้อใจ๋ บ่ใจ้อู้เลาะแหละปิ้นป้อนไปมานั่น เออ เจื้อบ่ได้ นันทิกาก็กั๋วเสียสัจจะ อู้อธิบายเหตุผลต่างๆ หื้อป้อหื้อแม่เศรษฐี สุพัฒนเศรษฐีกับสุขาวดี สองผัวเมียก็บ่ฮู้จะเยียะจาใด อู้อธิบายหื้อลูกจาใดก็ได้ และเหตุผลตี้ลูกยกมาก็มีเหตุมีผล จึงทำหื้อตึงสองก็ได้ตัดใจ๋ว่า เออ อั้นก็บ่เป๋นหยังอะ ลูกเหย อ้อ เมื่อใค่ไปก็ต๋ามใจ๋ลูก พอได้ยินจาอี้ นันทิกาบ่าวน้อย นันทิกาก็ดีอกดีใจ๋ แล้วก็นำเรื่องนี้ไปบอกหื้อเปื้อนๆ ตี้ได้อนัดสัญญากั๋นไว้ หื้อได้เตรียมข้าวเตรียมของตี้จะไปก๊าไปขาย เตรียมเกวียน เตรียมล้อ เตรียมม้า เตรียมงัวอย่างเน่อ หื้อเรียบร้อย พอได้เวลาก็ปากั๋นอำล่ำอำลาป้อแม่ ล่ำลาครอบครัวใผครอบครัวมัน แล้วก็ปากั๋นออกเดินต้าเดินตางไป ค่ำไหนก็นอนหั้น และตี้สำคัญก็หมู่เปื้อนๆ ก็หันว่า เออ ควรตี้จะยกหื้อนันทิกาเนี่ยเป๋นหัวหน้าป้อก๊า เพราะเปิ้นได้ฮู้ เปิ้นได้หันอย่างต่างๆ ประสบก๋ารณ์เปิ้นนัก ก๊าขายก๊านั้นเต้าใด ตะนี้เต้าใด เปิ้นจะฮู้ แต่เฮานี่บ่ฮู้ ก็เลยยกหื้ออันนันทิกาเป๋นหัวหน้า ตึงหมดตึงมวลก็ปากั๋นออกดั้นด้นไป ต๋ามป่าเขาลำเนาไพร จ๋นต๋อนนี้ไปรอดไปเถิงตี้เมืองอุเชนี เมืองอุเชนี ไปเถิงปู๊นก็ก่ำลังตั้งครอบตั้งครัว จะก๊าจะขาย มันเป๋นเวลาค่ำ ก่ำลังเตรียมครัว หมู่จาวบ้านจาวเมืองหันก็ โอ้ ปากั๋นมายื้อมาผ่อ มาสอบมาถามต่างๆ นานา ตังโพธิสัตว์เจ้านันทิกาก็บอกว่า โอ้ ต้านตังหลายเฮย บ่าเดี่ยวนี้มันก็ค่ำแล้วเนาะ เฮาเขาก็ก่ำลังมาเถิง ก่ำลังจะเพียบจะตั้งเอาไว้วันพูกเนาะ ค่อยมาผ่อมาเยี่ยม มีปะเลอะเน่อครัว ต๋อนนี้ก่ำลังไปเถิงและก่ำลังจะตั้งครัวขาย เรื่องราวจักเป๋นจาใด ติดต๋ามฮับฟังกั๋นในต๋อนต่อไป วันนี้ขอโป่งวางไว้แต่เพียงเต้าอี้ ก่ำลังต๋อนตี้สามก็เริ่มม่วนเน่อ เปิ้นก่ำลังจะไปก๊าไปขาย ไปเซาะเงินเซาะทอง บ่อยู่บ่ดาย อันนี้ก็เหมือนกั๋น นำเป๋นบ้านเฮา คนเฮาบ่าเดี่ยว ยังบ่ตัน ไอ้เป๋นคนเฮาบ่าเดี่ยว อะหยัง ฮัลโหล ฮัลโหล ว่าใด เจ้า วันโฮงตานไปเน่อ เอาเป๋นกะลาเปา เอาขนมจั๊นไปเนาะ กะลาเปา กะลาเปาแผ่นใหญ่เนาะ กะลาเปาในดำในแดงนั่นเนาะ เจ้า นั้น 100 ชิ้น เอ้ย 100 แก่น แก่นใหญ่เน่อ กิ๋นละอิ่ม แก่นเดียวอิ่มเนาะ แล้วก็ เอาขนมจั๊นไปโดย 100 ชิ้นเนาะ ใส่กับไปเรียบร้อยหมด เอาไปตี้ศาลา ตี้ศาลา ว่าเอาข้าวแคบไปตวยมันใหญ่ ข้าวแคบกับข้าวควบอันใดใหญ่ ข้าวแคบ ข้าวควบอะใหญ่ ข้าวแคบ ข้าวเกรียบนี่น้อยๆ เนาะ ข้าวแคบใหญ่มากๆ ถ้าข้าวควบ ข้าวแคบมันเป๋นปุ๊กใหญ่ๆ อะนะ ถ้าห้าปุ๊กมันก็ 100 กว่าถุงอะ ดีละ จะเอาบ่ เอาบ่ เอาเต๊อะ เอามีหยังก็เอามาเต๊อะแม่ เอาตี้ศาลาเนาะ ก็เดี๋ยวก็แบ่งอันแป๋งตี้หื้อกำ มี แบ่งก็ได้ เอาไปตี้ศาลา มีซาลาเปา ข้าวเกรียบ ข้าวแคบ ได้อันหยังแหมก่อ ครับ ขนมจั๊น ขนมจั๊นเนาะ ขอบคุณ อนุโม วันนั้นโทรไปมันบ่ตันเขาก็เลยบ่โทรสักกำ ต๋อนนี้เอาก่อนเลยเนาะ วันนี้ ตั้งเพเปิ้นกิ๋นกั๋นเน่อ บ่าเดี่ยวนี้จะ วันนี้จะเอาไปปะกอง วันพูกจะไปเจียงคืง อ๋อ จ้ำเตี้ยก็ขาดอะ ถ้านะ ฝนตกก็บ่ได้กิ๋น เดี๋ยวก็รอ จิม แป๋งบ่ตัน เดี๋ยวก็รอจิมวันเกิดปู๊นเนาะ อ้าว เจ้า วันเกิด ขอบคุณนะแม่เน่อ อ้าว เจริญปอนเน่อ สาธุ ขออนุโมทนาบุญขอบคุณเน่อ วันนี้โยมแม่เตรียมต๋าเฉียบแหลม เข้ามาเป๋นสายแรก แล้วก็ได้แจ้งข่าววันทำบุญอายุวัฒนมงคล ก็ลวดแจ้งเจิญจวนญาติโยมศรัทธาเฮาเน่อ ใก้เข้ามาละ เหลือเวลาแถม 1 เดือนเต็มๆ 1 เดือนเต็มๆ เพราะวันเกิดตุ๊ลุงจริงๆ คือเกิดวันตี้ 21 แต่ว่ามันบ่ตัดวันเสาร์วันติ๊ด ก็จะเลื่อนไปเป๋นวันเสาร์วันติ๊ด ก็เหลือ 1 เดือนนิดเดียว จะได้เตรียมเนื้อเตรียมตั๋ว เตรียมสถานตี้ต่างๆ ไว้ต้อนฮับญาติโยมเน่อ จะไปลืมเน่อ วันตี้ 24 25 สิงหาคมเดือนหน้านี้ งานทำบุญอายุวัฒนมงคลครบรอบวันเกิด เขาจั่งถามตุ๊ลุง ปี๋นี้อายุเต้าใดละ แก่มาแหมปี๋ ปี๋นี้เสี้ยงไปละ 56 ปี๋ 56 ปี๋ เสี้ยงไปละนะ จะได้แหม 56 มันตึงบ่เถิงละ ก็มาฮ่วมเน่อ ตุ๊ลุงถือว่าเป๋นวันรวมญาติธรรม ผู้ฟังแฟนรายก๋านมรดกธรรมกำเมือง อยู่ตี้ไหน จอกใด แจ่งใด บ้านใด เมืองใด ก็มาจุ่มนุมกั๋นในวันนั้น เป๋นปี๋ตี้ 9 แล้วเน่อ ก็น้อมเอิ้นเจิญจวน วันนี้โยมแม่เตรียมต๋าเฉียบแหลม โยมแม่เปิ้นก็จะเอาโฮงตานเป๋นซาลาเปา ข้าวแคบ ขนมจั๊น เอามาฮ่วมตั้งโฮงตานเลี้ยง เป๋นโฮงแรกเน่อ หมาน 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 แม่อุ๊ยม่อนเตรียมต๋าเป๋นเจ้า เป๋นแจ้งความจำนงเป๋นโฮงแรก ใผจะตวยจะต๋ามก็มาเน่อ จะเอาโฮงตานกา จะตานต้นเงินกา ต๋ามเจตนาเน่อ ปี๋นี้ก็เหมือนเดียวกั๋นนะ ปัจจัยทุกบาทก็สมทบก่อตั้ง ก็สมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ปี๋ก่อนๆ มาเฮามีผ้าป่าต้นเงิน ต้นทอง ต้นเพชร ปี๋นี้ก็เมตต๋าเจิญจวนเน่อ ต้านจะฮับเป๋นต้นเงินต้นละ 999 บาท หรือว่าต้นละปันอี้เต๊อะ ใผจะฮ่วมเป๋นเจ้าภาพก็มาร่วมกั๋นได้ ตุ๊ลุงก็เตรียมวัตถุมงคลมอบหื้อเน่อ ใผจะอู้จะเอ่ยตวยตุ๊ลุงเข้ามาได้เน่อ 081 783 6540 นะ ต๋อนนี้ก็มีเจ้าภาพเจ้าศรัทธา อันดับนึ่งก็คือโยมแม่ปราณี พยัคฆไคหพล มอบถวายทองคำในงานวันเกิด 1 บาท เป๋นเงินมูลค่า 20,900 บาท อันดับสอง ปี้หนานจรัญ ปิยะจันทร์ บ้านดอยซิว ประเดิมแรกปฐมฤกษ์ เป๋นเจ้าภาพสังฆตานนึ่งชุด 2,000 บาท อันดับสาม โยมแม่เตียมต๋า เฉียบแหลม พร้อมลูกหลาน เป๋นเจ้าภาพโฮงตานประเดิมแรก โฮงตานซาลาเปา ข้าวแคบ ขนมจั๊นเน่อ ใผจะต่อมาแหม ใผจะเป๋นเจ้าภาพสัง จะเป๋นเจ้าภาพอันใดก็แจ้งเข้ามาได้ มีก่อวันนี้เหลือเวลาแถมประมาณ 3-4 นาที ใผจะอู้จะเอ่ยตวยตุ๊ลุงยามเจ๊าเข้ามาเน่อ 081 783 6540 วันนี้ใผต่อเป๋นสายตี้สอง เจริญปอน ไหว้สาครับ ต้านพระครู หายไปหลายวันเหมือนกั๋นแล้วเนาะ วางแล้วไปหลวงใหม่ๆ ได้เปิดทางไหนก็ได้ว่าหันให้ ก่ำลังออกมาได้ 2-3 วันเน่อ ครับผม วันเกิดก็มาฮ่วมกั๋นเน่อ ครับผม ไปอยู่ครับ เจริญปอนเน่อ สาธุ เจริญปอนแม่จันดี หายไปละ เจริญปอน นมัสการเจ้า ฟังอยู่เจ้า โยมแม่ปราณีเจ้า สาธุ ขอบคุณเน่อแม่เน่อ เจ้า เจริญปอนเน่อ นมัสการ เจ้า โยมแม่ปราณี พยัคฆไคหพล ฟังรายการอยู่ ขอขอบคุณตวย เด็กหญิงจันดี ว่าจาใด มีอันเปิ้นร่วมทำบุญหล่อพระทองคำนี่ 200 บาท น.ส. พรพิมล พวงมาลัย พรพิมล พวงมาลัย พรพิมล พวงมาลัย เจดีย์เนาะ เจ้า น.ส. เกษณี พวงมาลัย หันสองคน คนละ 100 เหรอ เจ้า คนละ 100 น.ส. หยังก่อ เอามา น.ส. เกษณี เกษณี เจ้า นั่นน่ะ พวงมาลัยเหมือนกั๋น อ๋อ สาธุ วันเกิดนี่ ป้อเน่อ ถ้าจะไปหื้อวันเกิดว่าได้เฮาไปร่วมทำบุญด้วยกั๋นเนาะ แม่ก็ เดือนนี้ ปี๋นี้แม่ตรงเน่อ ตรงกับวันเสาร์ 24 วันเสาร์ ตรงเหมือนกั๋นหมดอะ ของตุ๊ลุงก็ตรง แต่ว่ามันบ่ตัดเสาร์อาทิตย์ ก็เลยของเฮาเกิดวันพุธตี้ 21 ปี๋นี้ตรงเป๊ะหมด ก็เลยเลื่อนไปเป๋นวันเสาร์วันอาทิตย์ สรุปแล้วเฮาทำบุญใหญ่วันใดอะ วันตี้ 25 วันอาทิตย์ตี้ 25 อ๋อ ยกไปเป๋นวันอาทิตย์ตี้ 25 เผื่อโยมเปิ้นจะได้มา เจ้า ปี๋นี้ก็โยงมาจัดตวยกั๋นเน่อ เอามาสุมะกั๋นสัก 2 ล้านก็ปอละ มันบ่ถูกนะจ๊ะ 2 ล้าน ขอบคุณเน่อแม่เน่อ เจ้า เจ้า สาธุ เจ้า เจริญปอนเน่อ เจ้า ขอบคุณกับโยมแม่จันดี วิสุทธินันท์ ได้ร่วมเข้ามา และขอบคุณกับโยมนางสาวพรพิมล พวงมาลัย นางสาวเกษณี พวงมาลัยเน่อ ฝากมาตางโยมแม่จันดี ฮ่วมพระเจ้าทองคำ ก็ขออนุโมทนาตวย เอา แม่บุญปันว่าจาใด ฮัลโหล ฮัลโหล คนเฒ่าเปิ้นโทรศัพท์บ่จ่าง ก็เดี๋ยวก็หลุด หลุด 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 อ่ะ เข้ามาใหม่ ใผจะโทรเข้ามาใหม่เน่อ เหลือเวลาแถมประมาณ 2 นาที ใค่จะอู้จะเอ่ย ใค่จะร่วมเป๋นเจ้าภาพงาน ใก้เข้ามาเหลือเวลา 1 เดือนเต้าเน่อ เวลามันน้อย ก็ประชาสัมพันธ์กับญาติโยมไป เจริญปอน ไหว้สาเจ้า ว่าจะใด ฟังอยู่เจ้า ม่วนดี ขอบคุณนักๆ เน่อ เจ้า ไหว้สาเจ้า ขอบคุณหลายๆ ทุกเสียงทุกสายตี้ติดต๋ามฮับฟังรายก๋านเน่อ ใค่จะอู้จะเอ่ยตวยรายงานตั๋วเข้ามา ตางเหนือนี่ตึงดักปิ๊งแต๊เน่อ มีก้าแม่จันดีคนเดียว โซนตางแม่แตงแม่ริม บ่ฮู้ว่าฟังกั๋นได้ก่อ วัดหนองก๋ายลิงก์กับบ่ลิงก์ บ่ฮู้เน่อ ขอเมตต๋าแจ้งก็ดักปิ๊ง บ่เมตต๋าก็ดักปิ๊ง ถ้ามีละ โซนตางเหนือเปิ้นหื้อตัดเอาไปละ มีก้าแม่จันดี ใจ๋ดีแม่ครัวคนเดียว โทรรายงานตั๋ว นอกนั้นดักปิ๊งหมด เป๋นไปบ่ได้ก้า โทรศัพท์บ่จ้างกั๋นสักคนนี่ ตี้เซลฟี่ เซลเฟอร์ ปะโต้ มามับเมบเมบ เมตต๋าลองกริ๊งรายงานหื้อเป๋นขวัญหูสักสายลอ ตางเหนือเน่อ อันตางใต้เฮานี่มาตลอดอยู่ละ โซนตางเหนือ ตางแม่แตง ตางแม่ อะหยัง แม่แตง แม่ริม ตี้ฟังสัญญาณจากคลื่นของวัดหนองก๋าย ใค่ฟังจากวัดหนองก๋ายพ่อง ขอเมตต๋าแจ้งมาหื้อเป๋นขวัญหูสักสายลอ ถ้าบ่มีมาสักสายแสดงว่าเปิ้นถ้าบ่ทายละ วัดหนองก๋าย ถ้าบ่ลิงก์สัญญาณละ มันเป๋นไปบ่ได้นะ สามสี่อำเภอ ใผโทรศัพท์บ่จ้างสักคนนี่บ่ใจ้ แล้วเบอร์โทรศัพท์ก็จดไว้ 081 783 6540 มีก่อจ๊ะ ดักปิ๊งบินไว ถ้าจะมีละ ตางหนองก๋ายเปิ้นถ้าจะตัด เดี๋ยวจะถามตาง ผอ. พระครูวิสุวัฒน์แหมก่อนว่าหนองก๋ายลิงก์สัญญาณอยู่ก่อ ถ้าบ่ลิงก์มาเจ๊าก็จะบ่ต้องได้เอ่ยสถานีเปิ้น ถ้าเปิ้นลิงก์เฮาก็ต้องเอ่ยสถานีเปิ้น อันนี้ก็ฝากไว้ตวย อ้าว แม่นก่อ เจริญปอน ตุ๊ลุง นี่บ่ใจ้ สาธุตุ๊ลุงนี่บ่ใจ้ อันนี้จะมาจากสันทราย บ่ใจ้จากหนองก๋าย อันนี้จากอันของวัด วัดอะหยังก่อ 104.50 อันนี้มีนักอยู่ละ ใค่ฟังของหนองก๋ายบ่ได้ ว่ามีใผโทรเข้ามาพ่อง เจริญปอน หายไปหมด เข้ามาใหม่ ของใผเอ่ย เจริญปอน กะลิงก์ กะลิงก์อยู่เน่อ ไปว่าหื้อเปิ้นเน่อ บ่ใจ้ว่าหื้อเปิ้น บ่ได้ว่าหื้อเปิ้น ฟังดีๆ บ่ได้ว่าหื้อถานี ว่ามีคนฟังก่อ อ๋อ ถ้ามันมีคนฟังจะได้ฮู้ว่า ไอ้ มีหลายก็ อันละตึงมีใผโทรเข้ามาตางเหนือ มีก้าแม่คนเดียว แม่กะ เปิ้นฟังอย่างเดียวก็บ่โทร ก็โทรเข้ามาพ่องกั๋น จะได้ฮู้ว่าฟังกั๋นบ่ฟัง ก็ลูกค้าประจ๋ำโทรนะลูก ดีละ มีก้าแม่จันดี เจริญปอนเน่อ สาธุ ปรากฏว่าเปิ้นลิงก์อยู่ แต่ไม่มีใครฟัง มีก้าแม่จันดี เจริญปอน สายสุดท้าย นมัสการ ใผเอ่ย อาจ๋ารย์ แม่สมฤทธิ์นำพาเจ้า ตี้ไหน อ๋อ แม่แฝกใหม่เจ้า โอ้ ถ้าบ่จ่มตึงบ่โทรเนาะ น่ากะ เฮาเยียะกิ๋นอยู่ ทำกับข้าวอยู่ ดีละ เจ้า เจ้า หนองก๋าย หนองก๋าย สาธุ สาธุ อนุโมทนา ฟังตึงวันก็โทรมาหาพ่องเน่อ ก็ว่านึกว่าบ่มีใผฟัง นึกว่าเปิ้นบ่ลิงก์ เป๋นว่าเปิ้นลิงก์ตลอด แต่ผู้ฟังไม่ได้โทรมา เอาละ ขอบคุณหลายๆ อนุโมทนาทุกเสียงทุกสายเน่อ เปิ้นก่ำลังโกนข้าว เปิ้นก่ำลังปดไหข้าว ก่ำลังโกนแก๋ง เลยมือเปื้อนน้ำแก๋ง จะโทรก็บ่ได้ เอาละ ขอบคุณทุกเสียงทุกสายทุกสถานีเน่อ อู้ม่วนไป วันนี้อู้อันใดไปไม่ถูกต้องทำนองครองธรรม ขอสูมาอภัยตวยทุกท่านเน่อ ขอบุญคุณแก้วเจ้าตังสามปกโฮม อยู่ดีมีสุข เหมือนกั๋นทุกๆ ท่านทุกๆ คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง